안녕하세요. 인터페이스 차솔입니다. 네, 오늘은 테슬라 모델 3 차량 입고를 해 주셨고요. 오늘 모델 3 차량에는 카 오디오 튜닝을 완료하였습니다. 스피커를 교체하였고요. 우선 프론트 스피커의 3웨이, 트위터, 미드레인지, 미드베이스 중 2웨이죠. 트위터와 미드베이스를 교체를 하였고요. 네, 제품은 또 파스 제품으로 장착을 해드렸습니다. 다음 업그레이드를 위해 고급 제품을 사용하였고요. 우선 순정 스피커, 8관 스피커입니다. 이렇게 뒤쪽 보시면 마그네틱도 아주 저가형 마그네틱과 아주 가벼운 재질입니다. 아주 종이같이 가벼운 또 소재를 사용하여 이렇게 만들어졌죠. 그래서 이제 또 음악을 잘 듣기에는 좀 부족한 면이 있습니다. 트위터 고음 역시 네, 이렇게 디자인되었습니다. 순정이고요. 탈거를 하여 이제 순정은 그대로 챙겨 드리겠습니다. 그리고 오늘 테슬라 모델 3의 이제 음악을 한번 감상해 보시도록 하겠습니다. From a friend, hanging on to a girl to just rub it in. I hope you stay up all night, all alone, waiting by the phone. And then he calls, and baby, I hope you work it out. Forgiving just 네, 기존 듣던 음악 소리에서 이제 스피커 튜닝만 하였을 뿐인데 해상력이 완전 달라져 버렸습니다. 네, 오늘도 테슬라 모델 3 카오디오 스피커 교체 시공의 부산 인터페이스 차솔이었습니다. 감사합니다.